2กิโลกรัมกับปุ้ม1เมตร75ทบประกวดบ้านจำนวน300ดองชนะ260ดองจ่าย35ดอง1สมา5ดองดูเรดคอร์เนอร์ซอริเยซูเวก72กิโลกรัมเพส1.75 mats Final records 300 times Win 260 Loss 35 Draw 5 Ladies and gentlemen, please welcome BuKaoAs the blue corner, 21 years old, weight 22 kilogram, pace 1.80 miles, fire records, win 35, loss 15, no draw. Ladies and gentlemen, please welcome.A. Wilson! จังเคยทั้งไงนามวยบูขาวไว้ชมวยนักกีฬาก็ในประเทศนี้จะต้องเชียร์เยอะเลยมาจังสมเดชนายอบอสาโตครั้งครั้งต้องเอาเครื่องมือมาสมกุล35 five draws and the victory and 100 victory by winning knockout. This player come from Thailand, BuKaoBenjamin.บุคคลมันตอนฟังกุมครูจับมันหลังเลยเต้บ่าบ่าการฟังกุมครูระบอกเกย์คือชิดช่องนะมันในข้อจังหวะมันติดเด้บ่าโดยเฉพาะเติมบุคคลตัวบานจุกใจบ่าบ่าสำหรับก็สอบจับเรียบจูนเลยมัดตัวเจสิกจูนในบานเฉลี่ยพองนาธากัมบิธีปรดัลริชบอตในอาณาจักรขมาลนี่คือจีกาบางตัวปัวในกัมบิธีกูดิบจำในไก่ปุ่นก็ปแต่จำเป็นสัปดาห์กูมีในทางแขกร้อยแขกร้อยคือหนึ่งจำนำเธอในเรียงรอเธอในเรียงรอจ้องแขกมีในทางสัปดาห์ทั้งไงซอกจ้องแขกกูในสัปแขกร้อยนี่กูในทั้งไงที่แบบไปประมวยแขกเมซ่าหนึ่งเมียนกาประกวดขึ้นมาไฟเธอมาดองเตี้ยจีเรียงรอแขก
hỏi chủ nhiệm chúng ta cái là co đã bọc Campuchia bay rút nâng bằng hai kilo tiết và cứ cái là co em lâm khăm ơi cái là co lòng sụp phí nâng cài rộng tròn còn mình ta đại cù bật quất đã bọc cái là co tiếng bay rồi có toàn khơi một đề mà khơi ha nơi non đi lại đi nè đại điểm trăm rồi tôi bây giờ còn miền ai miền mình chăm thom thom ra bề cam chia ngày nay bớt chia thu hoạch bóng bóng từ nơi chốn này này ha bị sai bọc đa bàn chạy cho ba khơi cho ba vì cái lá co lịch mui này bên tiền thầy cứ phu khảo thế ngày này ơi bà chạm mơ cái lái này bà trong cái lái này phu khảo thơ mấy đã Evison à đê bà Evison là nhâm đặng mai bóng cung cừu là ắt là ăn nà sập đập phu khảo chọn cái lái bà bóng cừu kêu Evison อย่ามันเจ๊ะปีสักดานุพลภาพบักคลวนอ่าให้ปะดูบังเกอร์เคียวบ้านค่ะเปบ่อเตียดบูคาวบ่านี่คือเจ้าบักทวางกุมครูรึเปล่าบูคาวคล้ายเหมือนกันบ่าบ่ามื้อเติ้มื้อเติ้อีวิซอนดึกสิสราละบ่ามื้อเติ้บ่าบูคาวมื้อเติ้ดึกสิปอยอ่ะบ่าดอกปรวยแล้วให้มาเติ้ cây là có bùa cao và nên có chiếc mô tên áp hiếp môi phong đá đã dương miền ở cây là có bùa đất tê nên sẽ lãnh cho chất nơi khắp bạch quân bà ràng khmer để chia sắp bạch và bạch thoa របស់ខ្មែរយើងពិតៗបាទគឺថាចង់ស្រឡាញ់កីឡាករបរទេសស្រឡាញ់ការបាទគាត់បានខ្មែរពេកក៏សុខចិត្តហាត់បាទគឺដើម្បីធ្វើយ៉ាងណាឲ្យប្រកួតឲ្យបានខ្លាំងដូចជាកីឡាកររបស់កម្ពុជាយើងបាទដូច្នេះគឺថ្ងៃនេះគឺបាច់គុណបរានខ្មែររបស់យើងត្រូវបានកីឡាករបរទេសដូចជាកីឡាករនៅជាវិជាជីវៈថៃក៏ដូចជាអូស្ត្រាលីប្រេស៊ីលគឺបានបង្ហាញបាច់គុណបរានខ្មែរនៅទឹកដីរបស់កម្ពុជារបស់យើងហើយបាទ จำเมื่อกีฬาก็บูคาวแบบทลอปตะลับไปถักครั้งในประเทศจีนจะใช้ก่อนโดยจุดจุ่มไปถึงพบโลกทลอปตะเอาเขาจะปนก็ได้ไอ้บาเลนี่มาดาวตะใดกัมพูชีหายมาจีนเลือกตีมวยสำหรับกีฬาเกาะบูคาวป่านี้ก็ได้ในขนมการประกวดกู้ติเซติใบนี่คือหลบย่อมสมคมงานกระดาษรูปนี้คือกาดนะมาคือซ้ำในการประกวดกู้นี่หายจักรัมเตรียม เตรียมเตรียมเตรียมปรองเปรียบประกวดกูอันตรายเจตีใบตักตีมวยรอบวันสมัยเจอแต่สนาการประกวดกูอันตรายเจตีใบตักตีมวยไอ้มาจ้ะบูคาโจมาดาวเทียเอฟซันมาเจอกระดาษตามตรูกระมัดนั่งเอฟซันข้างไอ้ตักตีมวยสอกแฮตไอ เจอจัสนาตบมาสั่งนำมันเป็นไปในเด็กลาก่อนยังปีนี้โอสวาลีจิมวยนังไทยไม่สดามือคาวไม่ใช่กับปูกับปอนี่คือรอนะมาให้กันเนี่ยมาจงกงตัดช่วยดูคนไหนเอวิสัน ตรวจสนามไปเอวิสันขอบคุณตรวจสนามไปกัมพูชาที่สนามไปตะบงเกมอ่ะแต่บ้านไปในยุคมือร้อยไปร้อยตามประชิดจนกัมพูชาสนามไปกัมพูชาสนามไปจีดมุตนาเอฟจีดปีศาจหนึ่งสมังสมกับบักบอตรวจสนามไปเอวิสัน
Bố khao cho lo Toàn cho mình, hey Vision Bố khao trong công hòa bởi chương Bố trong công Và Ní cư chìa ca bật quốc lực đi bay rồi mùi Xâm đạp bố khao Lực đi hạ sắp mùi xâm đạp hey Vision Bố cho mình bị bố khao Chạm chương cho bà Toàn cho mình bởi chương bố khao Vậy sao đám Chập chương cho bị Amazon mình tuột chương trọng Là ổn nào mà mong luôn khiêu Amazon Australia Sẽ lãnh các bạch quân bà răng khả mẹ Tớ đã hát Rồi mạch vì cho mỗi bố khao Và bán cho nhạc bố khao thì càng là ổn Bà mới tới chẳng lạc Và cô đã bảo là có bố khao Bố tớ mọt chân à Bà mọt chân à Ai à, Australia có đôi kia này ra, đưa các bạn cơ bởi răng khám ai chết mang đôi kia này à Bà cà lo mơ cứ tlop khơi nè khlăng Chỉ chút chết hay tlop bà viên ở Campuchia cho ra nổi Tlop bà thay đã khơi bố khai đi Bà đôi chìa cà la có thông phong chết ta cứ tlop mơ bà quân ở Campuchia dưỡng bấy bốn nơi gọi Đã trong cái nó cứ tránh cái rộng trăng Nơi xong viên băng sản bà hạ kết nhạc khám một chút nâng tù bà dọn Tốt thú vinh Ê dân Mà giờ tốt với chương sát đám đi mà À, mùi chương nó bỏ bố khá Phót các bạn Ê dân đi Ê dân mà mát bài tao ấy Chập tật tìm mùi Bố khá tốt xong Mà khách thà ca mà cô tật tìm mùi đi lươn lươn ai Everson จะจ้อง snap บุคฮาวลีปุยในประเทศจักรไทยได้เอ้ยรุ่งพรุ่งเว้ยมาบุคฮาวอัดไทม์เด้อมาต่อการประกวดการประกวดเราช่วยจุดเติมเราไม่น้อมมันช่วยเราเนี่ยดาวสระบีกัมพูชีสระบีกัมพูชีจะสระบีชุดดับโบกีบังอ้อนได้ปานวิทยุมือร้อยพิร้อยดาวประเทศจุนกัมพูชีสระบีกัมพูชีจะสระบีดับหนักอันตรายชีตระบังประเดลาดาวประเทศจุนกัมพูชี มาสระบีกัมพูชีชนบุกเกตแต่งคุณภาพหนึ่งรูจีสระบีกัมพูชีสระบีชนโมตนาเพียบจีนจังมาใหญ่ปูขาวปูขาวจะครบตะเลือกกะลาโกอีวิสันตาอัดไปเด้มาปัญหาอย่างเราจุดสุดข้อมันต่อแค่ประกวดจีบต่อติดสมาคมนิมนต์เด็ดสมาคมของนายจะรอซิมังโอดมาซิมังโอดจึงรวมซิมังเอ็มมี่ทำทีมโอซิมิเซ่คือมหาดวันพีซิมังโอด ช่วยสตัมมือระบายเอเวอร์ซอนเลื่อนเลื่อนปูข่าวส่องซ้ำช่วยไว้ส่องรุ่ยเติมมือเทียบซ้ำช่วยไทยมือเทียบซอกโจยออดเตว่าเอเวอร์ซอนบัดคมโจอับเอเวอร์ซอนมุกนักกระหอมไอ้มาสักซอผองมือเชือกช่วยส่องด้วยกันเนี่ยปูข่าวช่วยเอเวอร์ซอนสตัมปูข่าวช่วยโอ้โหมาจอมปูจากแต้มดองสำหรับเอเวอร์ซอนมาตั้งอัดปัญหาเอเวอร์ซอนเพลิงแปลงเอาปลาจุดกุ้งช่วยสตัมไอ้ยะไงนี่ บุคฮาวชุบจมูกหนังกู้ประกวดต่อกู้จุ่นชุดตะรำพองได้ตุ้บไปอีเวอร์ซอนเติมแต่ประกวดเชียงซามสุดดองได้บรรทายไอ้ตุ้บโตจมูกหนังบุคฮาวบ้านจมูกมันตะไคร้ยิ่งจะตักตีปีตาไอ้บุคฮาวปนโดนบานเด้บุคฮาวมือเชิงโอ้ยซาดามตะลุงระบอกอีเวอร์ซอนต้องใส่จุดเด็ดรถลบบ่หายมาบัดกุนโบราณขมาจางโดยนิฮาย ปัดกล้วยบอลเตะจังเรียนจังหัดตามจังประกวดจมูกขมายตอดเชิงช่วยนะบ่าวบุคเขาจับเชิงกับตอดช่วยมันจะจังกงหอสตามมวยมาเอเวอร์ซอนในมือปรังปลายมันแดนมามันปรังปลายในมาดูมาได้บุคเขาบกโกลกระหอม ตอดเชื่อมวยจับเชิงจมมาเจอสตาร์ระบบบุคเขาเชื่อช่วยช่วยน้องก็จังกอระบบเอเวอร์ซอนไอ้ยาเอเวอร์ซอนก็ปูมาจัดไปได้บุคเขาตอดต่อเด็ดแทะเชื่อช่วยจับตามตรงเอเวอร์ซอนมวยแทะมวยเด็ดจับเชิงจมตอดซองไอ้ยาตอดช่วยระบบเอเวอร์ซอนถอยสกตามคาช่วยมวยเด็ดโจลอนะบุคเขาใกล้ช่วยโจลอนะเอาพเนมวยเร่งมาโดนตึ้งปีโอ้ยจับตักตีปีจับตักตีปีละมั่ง เชียงตีมวยในเตี๋ยบาสมากรกูอันตรายเจตีใบตักตีใบราวน์สี่ตักตีใบหายสำหรับกูอันตรายเจตีใบนี่ปูข้าวปูกระหอบปูเคียวเอวิสันมาปีออสเตรเลีย
Some complete nice idea. Dantrai tis jaw serabi Cambodia. Gua tak nak ada cat project hai. Komplek jodoh biasanya pancaran kok. Some jay biasanya kah perkuat mah. Pung tak cuci jat ada ramai deh wing. Wait about Edison. Mas swing stampi kalau kok. Pak buka lah ni Edison jang bola. ปูคาวติงตามจงกงตามพอคุณไปสตัมมัดไอไลน์นี่คือ5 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 5
ไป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 
วัดตัวเมียนน้ำมงระบาดบูคาวในประเทศจีนจากกัมพูชาเลยตักได้ในกำนัดตัดต้นโบราณทำไมคือบูคาวบางตัวใจจมเนี่ยทุกที่ใบระบาดยืนตะบานบังชอบนะฮะเดลตาพอลคือถ้าตะบานจีจมเนี่ยจะเลือกแต่ละก็บูคาวได้มาปีประเทศจีนจากไทยลองบาดหายตัวส่งแต่ละก็แต่งบาดเตรียมแต่งแต่ละก็ได้เหมือนต้นคือการประคุณกีฬากอบุคคาบังกอกเขียวตัวเจจิมเนียเลือกกีฬากอบังกอกกระห้องได้กีฬากอได้กีฬากอบังกอกกระห้องบุคคาบุคคาสันหลังบุคคาพลีสเวทน้องตั้งที่ใบบ่าสมอกุลให้ก็สมเชียร์ยกอากาศนี่สมอิงเชิงกีฬากอระบายยืนเตียงประใบรูปลาบกกันสองเวียนประกวดบ้านสมอิงเชิงเตียงประใบรูปบ้านบุคคาลากอได้เชิญจากไทยลาวตัวบ้านเจจิมเนียน้อยOnce again, ladies and gentlemen, please welcome to the Bukhao. Ba som mon chueng kela ko robos yeung teang os ban laeng mok kan song vien prakut dambei totuol noi prak upatham pi samnak samdach akya mahasena pariruchu hun san niyu ratthamantrei nei prachea chak